I love you. I love you too. 나는 울고 싶지 않아 나이스 오빠가 거짓말 할 때 너무 티가 나거든요. Am I? Am I? 형을 최고의 파트너라고 윤균형 씨랑 입을 맞췄고요. Oh my god, you're so cute. 돈 많고 어릴 때 위험합니다. Young and rich and dangerous. 스킨십은 어디까지 가는 거야? 이게 몰입이 계속 되다 보니까 거의 빠지거든요.